Hello guys, আজি আমি না Christmas খাবলৈ আহিছে তো ইয়াতে কি নিচিনা ম্যাঙ্গো লাগি কিনা আছে চাবি তো এইটো বি কাঁচা আছে এইটো পকিছে ম্যাঙ্গো খাবলৈ হেভি কোৱা নতুন নতুন ম্যাঙ্গো লাগিছে তো নতুন নিউ ইয়াৰতে Christmasতে আৰু আমি খান ভিতৰতে যাব কি কি আছে আপুনি খানকে দেখাব ভাল পৰা Hello guys, ইয়াতে কি ইতনা সুন্দৰ সুন্দৰ লাইটিং লগাই কিনা ৰাখিছে চাবি তো একবাৰ देखो गाइस याते लिखी किना আছে मेरी क्रिसमस अपनी खान भी बहुत बहुत मेरी क्रिसमस दिखना रखिसे हो कि दुनिया दुनिया लाइटिंग भी रखिसे याते सबले पाइसे बेसी सुंदर আছে हो Feliz Navidad, prospera one night, felicidad. ¿Qué dice africano? Merry